హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? అందరూ బాగున్నారా? మా పిల్లలు చూడండి సాయంత్రం పూట ఎట్లా ఆడుకుంటున్నారో, నా పనులు నేను ఎలా చేస్తున్నాను. సో నా ఇద్దరు పిల్లల్ని మేనేజ్ చేసుకుంటూ నేను మా ఇంటి పనులు ఎట్లా చేసుకుంటాను అన్నది నా ఈవినింగ్ రొటీన్ చూపిస్తాను. అంతకన్నా ముందు ప్లీజ్ వెల్కమ్ టు మై మహాస్ కిచెన్ అండ్ బ్లాగ్స్. ఎవరైతే నా ఛానల్ని ఫస్ట్గా చూస్తున్నారో, నా వీడియోస్ నచ్చినట్లయితే ప్లీజ్ సబ్స్క్రైబ్ టు మై యూట్యూబ్ ఛానల్. చూడండి, ప్రతి ఒక్క ఆడవాళ్ళ ఇళ్ళలో ఉండే పనులే అన్నమాట. సో నేను నా ఈవినింగ్ రొటీన్ని బ్లాగ్స్ రూపంలో చూపిస్తున్నాను. సో ఈ విధంగా నా ఈవినింగ్ రొటీన్ అనేది స్టార్ట్ అవుతుంది. మొత్తం దుప్పట్లు గిప్పట్లు పిల్లలు కదా, సో ఒక చోట నీట్గా పెట్టారనమాట. సో దానికున్న డస్ట్ గిస్ట్ మొత్తం దొరుకుని నీట్గా చేసుకొని దుప్పట్లు గిప్పట్లు చేసుకొని మళ్ళీ వంటగదిలో మొత్తం సర్దేసుకొని అంట్లు ఉన్నాయి బయట పెట్టేసుకొని ఇలాగా చకచక చేసుకోవాలి. ఎందుకంటే వాళ్ళు ఆడుకుంటున్నప్పుడే మనం పనులు చేసుకోవాలి, లేకపోతే వాళ్ళతో అస్సలు కాదు. అల్లరి చేసే విషయంలో అయితే తగ్గేదేలే అని అంటారనమాట పిల్లలైతే. ఇంకా అంట్లు అన్నీ బయట పెట్టిన తర్వాత రూమ్స్ అన్నీ క్లీన్ చేస్తాను. రూమ్స్ అన్నీ నేను ఒక డేకి వచ్చేసి 2-3 టైమ్స్ అయినా క్లీన్ చేస్తూనే ఉంటాను. ఎందుకంటే పిల్లలు అటు ఇటు తిరుగుతూనే ఉంటారు. అది కూడా మా ఇల్లు కన్స్ట్రక్షన్ వర్క్ జరుగుతుంది కాబట్టి కొంచెం డస్ట్ అనేది ఎట్లాగైనా, ఇది మట్టి నెల, దీని సిమెంట్ కాదనమాట రోడ్డు. సో మట్టి నెల ద్వారా అటు ఇటు డస్ట్ అనేది స్ప్రెడ్ అవుతుంది. సో పిల్లలు కూడా కింద కూర్చుంటారు, ఆడతారు, బొమ్మలు వేసుకుంటారు కదా. సో అది మా దీక్ష చూసారా, వాళ్ళ చెల్లిని మంచిని దింపేసి వాళ్ళ డాడీ దగ్గర తీసుకొచ్చింది. ఇప్పుడైతే బట్టలు అవి తీస్తున్నానండి. ఇది సమ్మర్ స్టార్ట్ అయినప్పటి నుంచి మాకు ఇక్కడ ఓపెన్ ప్లేస్ ఉంటుంది. ఈదురుగాలు అనేవి ఎక్కువైపోయి బట్టలు అటు ఇటు చెల్లాచెదరు అయిపోయాయి. సో దాన్ని కలెక్షన్ చేసి చైర్లో పెట్టి మొత్తం ఇంకా వాకిళ్ళు ఊడడం స్టార్ట్ చేస్తాను. ఈ ముందు వాకిలి, పక్క వాకిలి మొత్తం వాష్ చేసుకున్న తర్వాత ఇదిగోండి, ఇదే మా కన్స్ట్రక్షన్ జరుగుతున్న ఇల్లు. సో మేము ఇక్కడ రెంట్కి అయితే ఉంటున్నాం. చూసారు కదా మా ఇల్లు. సో ఈ వర్క్ అనేది మొన్నే స్లాబ్ అనేది వేశారు. సో నేను యాజ్ యూజువల్ రొటీన్ పని ఏదైతే ఉంటుందో దాన్ని నేను చేసుకుంటూ వెళ్తున్నాను. మా పిల్లలు ఇద్దరు గోల్ చేసి ఆడుతున్నారు. పాపకి ఇవ్వు బాల్. బాల్ ఆడుకోమని చెప్పానా? ఇక్కడ చిన్న క్లిప్ అనేది మిస్ అయింది, మినపప్పు కడిగేది. సో మినపప్పు కడిగిన తర్వాత నేను దోశపప్పు అదే బియ్యంలో యాడ్ చేశాను మినపప్పుని, ఇడ్లీ పప్పుని ఇట్లాగా ఒక పొట్టు లేకుండా మొత్తం క్లీన్ చేసుకోవాలి. క్లీన్ చేసుకున్న తర్వాత మా ఇంట్లో ఏంటంటే ఇడ్లీ వచ్చి పిల్లలు తింటారు, దోశ అనేది పెద్దలు తింటారు. రెండింటికి రొటీన్గా నడుస్తూనే ఉంటాయి. సో ముందుగా నేను ఇడ్లీ బ్యాటర్ ప్రిపేర్ చేస్తాను. ఇడ్లీ బ్యాటర్ తర్వాత అట్టుపిండి వేస్తాను, అట్టుపిండి తర్వాత పునుగుపిండి గ్రైండ్ చేస్తాను. ఎందుకంటే మాకు చిన్న హోటల్ ఉందన్నమాట, దాన్ని మా అత్తగారు రన్ చేస్తారు. సో దానికి తగ్గట్టు బ్యాటర్స్ అవన్నీ ప్రిపేర్ చేస్తాను అనమాట. సో ఇది బ్యాటర్ ప్రిపేర్ అయ్యేంత వరకు నేను పిల్లల స్నానాలకి నీళ్లు పెట్టేస్తాను. నీళ్లు అయ్యేంత వరకు నేను మిగతా అంటే పప్పు నలిగిందా లేదా అని చూసుకొని ఇడ్లీ రవ్వ వాష్ చేసి కడిగేస్తాను. నేను ఏంటంటే ఇడ్లీ పిండి తీసేసిన తర్వాత ఇడ్లీ రవ్వని కలుపును, ఆ పిండిలోనే గ్రైండ్ చేసేసి చేసేస్తాను. ఇది అయిపోయిన తర్వాత నేను పిల్లలకి అన్నం బియ్యం కడిగేసి పిల్లంత క్వాలిటీలోనే పెట్టేసి సిమ్లో పెట్టేస్తాను. ఈ గ్యాప్లో ఏమవుతుందంటే నేను మళ్ళీ పాలకి వెళ్ళి పాలు తీసుకోవాలి. ఇక్కడ విలేజ్ కదా, గేదె పాలు బాగా దొరుకుతాయి. సో ఆ పాలు తీసుకొచ్చి పెట్టేసి ఇంకా మా పిల్లలతో కాసేపు మాట్లాడుకొని అన్నం అనేది పెడతాను.
సో దీని తర్వాత వచ్చే వీడియో అదే అనమాట. వాళ్ళు పిల్లలు మనకి ఎంత పని ఉన్నా కానీ వాళ్ళకి టైం టు టైం పెట్టేస్తే మనల్ని అంత విసిగిచ్చరు. బట్ నేను చెప్పేంత సింపుల్ కాదు పిల్లలతో చేయడం, బట్ మనం మేనేజ్ చేసుకుంటూ చేయాలి. మా పెద్ద పిల్ల దీక్ష అయితే తిండి దగ్గర నాకు భలే సత్తా ఇచ్చిద్ది అనమాట. బట్ ఎలాగలాగా తినిపిస్తాను. వాళ్ళు తిని వాళ్ళకంటూ ఇది తినాలని ఉండదు కదా, చిన్నప్పుడు వాళ్ళకి తెలియదు కాబట్టి మనం ఎట్లాగైనా సరే కొంచెం భయం పెట్టు అయినా తినిపించాలి. సో అప్పుడే వాళ్ళు ఇంకా యాక్టివ్గా వాళ్ళ యాక్టివిటీస్ అనేవి చేయగలుగుతారు. సో స్నానం చేసి వచ్చేసాక వాళ్ళు చూడండి, మా మోక్ష వాళ్ళ అక్కడ ఎట్లా కొడుతున్నాను, నన్ను ఎందుకు కొడుతున్నావు అని మా దీక్ష వాళ్ళు తన చేతిలో ఉన్నది లాగేసుకుంది. సో ఈ పరంగా వాళ్ళ ఈవినింగ్ రొటీన్ అని నడుస్తూ ఉంటుందన్నమాట. వాళ్ళ అల్లరి ఇంకా స్టార్ట్ అయిపోయింది. ఈ టైంలోనే వాళ్ళు అల్లరి అనేది ఎక్కువ చేస్తారు. పాప ఏడ్చిద్ది లేకు పాప నుంచి దీక్ష చూపించేది లేదు, ఆడుకోండి. పాపడిద్ది పాపడిద్ది ఇంకా ఏం చేస్తున్నావు? నిన్నే అడుగుతుంది. పిల్ల అట్టుకెళ్ళివుగా అయిపోయింది. అస్సలు నిద్రే రాలేదు వీళ్ళకి.